자, 먹어. 잘 먹겠습니다. 경보가 아직 안 익었다. 먹어봐. 그건 쭈꾸미잖아. 경아야, 이거 넣어갖고 조금 해서 해야. 넣어, 넣어, 넣어. 안 익었으니까 아직. 익은 거 먹어, 익은 거. 익힘을 했더라고, 지금. 다 먹어버려. 부족하면 더 시키면 되지. 넣어, 넣어. 그래, 익혀야지, 인마. 전복도 안에다 넣어야지. 네. 잘 먹자. 잘 먹자. 잘 먹자. 잘 먹자. ть